สำรอง ผัวนางเอ้ย อ้ายจังปะไหลไว้กลางไฮ่ แก้มหมู่สร้างเด้เนาะ พ่อบอกแม่ๆ มาพ้อหากันคือเก่าพี่น้อง อยู่กับอำลาบันเทิงทุกงาน ไม่บันเทิงก็บรรลัย หมากบรรลัย เสือลายบรรลัยบ่ อันมื้อนี้ก็ยังอยู่กันอยู่สวนพี่น้อง บอยเขามาเป่งไอ้น้ำใส่คองใส่ไก่เนาะ ลืมเลยเด้นี่นะ จะเป่งซะแล้ว ได้ยินข่าวว่าเป่งน้ำใส่คอง ไฟสิดับตัวนี้ ว้า เป่งแต่เฮิงปานใดนี่คือจักล็อกอยู่นี่ ว่าสิเปิดน้ำไว้ให้ช้างอาบนี่ มันสิเต็มจักเทื่อน่ะสู เพื่อเพิ่นฮ้อนเด้ ก็เปิดให้เพิ่นอาบ พ่อน้องเมยเป็นผู้เฮ็ดให้เพิ่นพี่น้องนี่ เล่นมันนอน ไม่ เนาะ แล้วเฮ็ดคักเด้ อีกแบบหนึ่งเลย โอ้ย สิเกิดหยังขึ้นพี่น้อง ถ้าเบิ่ง น้ำก็ไหลมาทางเดียวนี่อ้อย ฮะ เปิดทางนั้นไหลมาทางนี้ เอ้า มันค่อยทางนี้เนาะ ค่อยทางนี้เพื่อน มันค่อยไปทางหน้าทางเฮ้ย นี่ใส่โซลาร์เซลล์มันพอได้ใช้อยู่บ่ ห่วย ก็พอได้ใช้หั้นแหล้วเนาะ บ่ว่า เคยอยู่เปิดน้ำแล้วมันเบิด มันบ่เบิดติ มันก็ แต่มันจะค่อยลง ถ้ามันค่อยลงก็แสดงว่า บ่ ของเจ้าน่ะ มันเป็นแบบนี้ มันว่าของเจ้ามันมีพื้นดินแหละ มันก็สิซึมลงดินคือเก่า เห็นบ่น่ะ คันมันเต็มตัวนั้น มันก็สิดูดขึ้นดูดลงอย่างเงี้ย แม่น ก็จะมัน นี่ถ้ามันขึ้นอีก มันก็สิขึ้นมาทางห้องนี้เนาะ เออ อันนี้มันก็ซึม มันดินโพรงนี่นะ มันซึมไปเบิด ก็เจ้าใส่โซลาร์เซลล์ก็ใส่น้ำนำเฮา คำว่าอยากใส่โซลาร์เซลล์มันปิดเปิดหั้นนะ มันจะเบิ่งก่อนเนาะ อยู่ได้ส่ำใด แต่ว่าค่าไฟก็ประมาณ 10,000 แต่สิเต็ม ได้วันตายวันสามโตแน่นอน เพื่อสิเต็มนี่ค่ะ สุดท้ายที่บ่มุ่งเจ้าอยู่ เจ้าออกความคิดคือข่อยเป๊ะเลยแล้วว่า เออ ไหนเทคาแล้วก็เอาเป็นตะนางเหล็กลงไป แล้วก็สาบลงไปฮอดก้นมันดิ แล้วดินมาถมเติมอีก อันน่ะคิดตั้งแต่เขาขุดให้แต่แรกพี่น้อง ยังมาเจื่อยลงมันดิ ให้มันผ่านปีนี้ก่อน คลองเพิ่นก็สำพายแหละ เฮาว่าจกหนองซะ เนาะ ขยับหากันนี่กว้างเฉยเลยนี่ เนาะ เอาโซ่มาไว้นี่ ถ้าเบิ่งพี่น้องรอติดตามเนาะ อันน้ำบอยก็เป่งไว้เลย คลองบอยมันสั่นๆ ขนาดว่าคลองบอยสั่นๆ ก็ยังยากนะ ว่าอยากไปเบิ่งอยู่ ไปเบิ่งเขาเลี้ยงนั่นเลย เลี้ยงคลองสกายทางเขามานาปังเลย เอาไป เลี้ยงกุ้ง เขาเลี้ยงกุ้ง เลี้ยงกั้ง อ๋อ ของเจ้ามันมีดินนะนี่ แฮงเลี้ยงง่าย คันมันมีน้ำเต็มขึ้นมา เลี้ยงกุ้ง มันมีบ่อึดบ่อนซน คันดิน เอาเนาะ เมื่อวานก็เปิดน้ำใส่กระพุ้ยให้ไว้ให้ช้างพี่น้อง ไฟดับอีกเด้อมื้อนี้นะ มื้อนี้เขาบอกว่า 8 โมงครึ่งสิดับ ยังบ่ดับอยู่ ถ้าพาเปิดน้ำไว้ ขอโทษหลายๆเด้อ เมื่อคืนนี่ข้อยเปิดน้ำไว้ ข้อยก็เล่นไปกินข้าวแล้วก็ลืมเลย มาวันน้ำสาด ดีเจ้าเอาปูนเจ้าใส่ไม้ตัว ก็ละเจ็บน้ำ น้ำท่วมปูน แค่นี้ย่างบ่ได้ ย่างบ่ได้เลยนี่ มาลาเป่งน้ำไว้ น้ำล้นบัดนี้ อยู่กันกับบ่อนเฮ็ดเฮือนคือเก่าพี่น้อง ไม่ช่วยบอกเขาเคยเป็นตรงนั้น เมื่อวานนี่ข่อยนึกว่าซุมเจ้าเมือทาสีเฮือนได๋ ข่อยเมือเฮือนบ่เห็นซุมเจ้า เอ้า ซุมนี้เมือแล้วซุมเจ้า เมือครับ ครับแล้วเลยครับ ให้กันเมือแล้วครับ มื้อนี้ก็เทแล้วเลย กันเมือ เมือโลดนะ ยันบ่แล้ว กลัวหลายขุมก็เนาะ 12 ขุมหนึ่ง เพิ่มจากแปดเป็นสี่นี่ ถ้าแม่นบ่พร้าวขุด บ่พร้าวเคิงนี่แฮงสิเป็น 16 บาด ย่านอยู่ ท่านได้เว้าเรื่องย้ำราคาเลย ยังอยู่เก่าอยู่ ยังอยู่ โอ้ย อย่าไปยับเถาะ ยากส่ำเก่าหั่นแหละ ไล่ง่ายแหละ เสาเข้ากัน มันเสา เพิ่มเสาอยู่ห้านเขา เขาก็เพิ่มราคาขึ้น มันจับกับเป็นไปบ่ได้แล้ว 3 มื้อ 100 อันนี้แบบห้องน้ำแบบเขาใส่ถังนะคะ มันเฮ็ดห้องน้ำได้บ่ อีหยัง แบบคานเหล็กนะ ถังน้ำมันเงินนะ เดี๋ยวบ่ใส่เสา อยากเห็นห้องน้ำแบบ อยากเห็นห้องน้ำแบบคานเหล็ก โครงเหล็ก แบบมันแบบแท็งก์น้ำข่อยมันเป็นคานเหล็กเลย เออ แล้วเป็นหยังบัดนี้ เฮ็ดห้องน้ำได้อยู่ ได้ อ๋อ ได้เนาะ บ่อัดให้พื้นมัน แปลว่าเฮาบ่ต้องใส่เสาอันเด้ เสาเหล็กของเสาหยัง เสาอันสี่เหลี่ยมใหญ่เด้ อันอยู่เฮือนน่ะบ่ แต่อย่าก่อทั้งลุ่มมันเฮ็ดเป็นห้องน้ำเลย ได้สิหยัง เขาส่วนหลายเขาก็เฮ็ดแนวนั้นแหละ มันจังบ่ ส่วนมากก็เห็นแต่เขาแท็งก์เสา แท็งก์เสาเด้อ เพราะว่ามันสิบ่เปลืองอันเสาเฮา บ่เปลืองเนื้อที่พร้อม ได้ทั้งแท็งก์น้ำ ได้ทั้งห้องน้ำเนาะ ทั้งนอก ถามลาว ลาวยังบ่บอก คันบ่จ้างลาวก็บ่บอกราคาใด ว่าเฮ็ดเท่าไหร่ เฮ็ดห้องน้ำจังซี่นะ มันบ่มุมเจ้าดอก พวกนี้เขาไปเบิดแล้ว จะไปใช้ บ่ ทีมนี้น่ะให้หยุดเฮ็ดแต่เฮือนนี่ก็พอแล้ว มันยังหลายอย่างอยู่งานน่ะ เดี๋ยวเฮาสิรับจ้างเจ้าเองเฮ็ดห้องน้ำนะ เดี๋ยวเฮาสิบอกราคาให้ กันเอง คันแม่นราคาผู้อื่นก็สิเอาจักหมื่นนี่แหละ อันนี้กันเองก็สิเอาจัก 2-3 หมื่นนี่แหละ ตอนแรก มันบ่หลาย เฮ็ดตั้งแต่เดือนแรกแล้ว ย่านช่างบ่มีหม่องเข้า แต่ว่าบอกเขาเจ้าแล้วไปเข้าของบ่แป๊บ ไปเข้าห้องน้ำหลาน นี่แหละพี่น้อง ห้องน้ำเพิ่นสิเฮ็ดนี่ ไสห้องน้ำเจ้าสิตั้งในไส เจ้าสิอันตั้งในไสบ่ ตัวห้องน้ำ คุ้มมันอยู่นี่ก็สิเฮ็ดอยู่นี่เลยนี่ นี่หันหน้ามาพี้เลย หรือหันหน้าไปพุ้น อันนี้ก็สิได้ตัดเอาเนาะ เออ คือบ่ตัด ตัดมันก็หักลงมาใส่อันหลังคาเจ้าบ่จัก เนาะ เนี่ยมัน หลังคาสังกะสีเจ้า อันหลังคาอันห้องน้ำ นั่งขี้อยู่มันสิสะเดิดเด้อเนาะ ปึ้ม เด้อขี้ ตกใจ เนี่ยพี่น้องวุ่นๆอยู่ เฮ็ดแบบพิถีพิถันแบบมาตรฐานพี่น้อง ใส่เหล็กสาน ห้อง ยึด ก็มึงได้เข้าใจ บ่ บ่ได้มีความมาตรฐาน ใส่อีหลอมสิหายบ่ ตะกี้บ่บอกมันหรอ บ่ มันก็บ่นั่น บ่อันนั้นดอก มันต่ำ คันเฮาบ่ได้ก่อ บ่ได้ก่อนี่ คันก่อนี่ต้องยึด คันมันนั่นสุดมันก็แค่เงี้ยง อันนี้คันมันสุดแล้วมันสิเห็นฮอยแตกแถวฮอยบ่อนก่อเลย แม่น มันสิเห็นอันฮอยแตกตรงอันเฮาก่อผนัง เขาได้แบบแปะบ่ชอมบอกเด้อ ขึ้นนำขึ้นชื่อพะแลนมากางไว้ให้เขา อันนั้นมันเซก็เซไป บ่มีไผเห็นดอกว่ามันแตก เซก็บ่เอาได้เอียงข้างหนึ่ง เนี่ยพี่น้อง กว่าเขาสิเฮ็ดแล้วแต่ละขั้นตอนเนาะ ฟ้าวแล้วได้ ข่อยก็อยากแล้ว อยากอยู่เฮือนได้นี่ เฮ็ดเฮือนสามหลัง บ่มีหลังอยู่ได้ สร้างกลุ่มเดียวใช่ไหม เฮ็ด ยังตามได้มาเฮ็ดเฮือนเก่าอยู่ เฮือนที่ม้างออก ยังได้ตามมาเฮ็ดให้อยู่ เฮ็ดเฮือนสามหลัง บ่มีหลังแล้วจักหลัง เฮ็ดเฮือนสามหลัง บ่มีหลังแล้วจักหลังบาดนี้ สิไปฮับไว้อีกแล้วอยู่บ้านนั้นน่ะ ทั้งบ้านนาน้องทงสิไปฮับไว้อีกแล้วหลังหนึ่ง ไปฮับหลายๆโลด พอดีละช่วงนา แล้วก็ แล้วนาแล้วก็มารับช่วงนี้ต่ออีก แล้วก็สิหยุดอยู่นี่ ไปเฮ็ดอยู่ทางพุ้นก่อน หยุดโลด หยุดโลด เผื่อมาพอดีข่อยก็หาสร้างใหม่ มุงหลังคาแล้วบ่จังสิได้หยุดเทื่อใด เอานี่ลงเทแล้ว แล้วก็หยุดเลยนี่ ยังว่าสิไปฮับอยู่หน้าน้องทง ยังว่าถิ่มของชุมเฮาบัดนี้ หาต้ม เดี๋ยวนี้ยินนะ ถอนมาแล้วเบิดแท้ๆ อ้อยเอ้ย เออ แม่นแท้นะ ให้บุรพันธ์ซะก่อน ของเนี่ยช่างบอกแล้วว่า ท่านยันเงินหมดแหละ เอาไม้ช่างมาโลด เขาสิหักซาวเองเขาดอก ช่างว่าสิหักซาวเอง เฮ้อ เมื่อจังว่าเมื่อเมียคนทงได้เงินหลาย ปะสิว่าเบิดอีก ปุ๊บอีกช่าง บัดสมมุติว่าเจ้าให้เงินลาวหลายเนาะ แล้วเมื่อเมียลาวเอาเบิด ลาวก็ขี้คร้าน แล้วบัดเฮ็ดงานมันบ่ได้เงินเด้ มีแต่ เมียลาวยึดเบิด ลาวขี้คร้านได้เฮ็ดงานบ่ได้เงินบัดนี้ ไปเฮ็ดอยู่พุ้นโดนบ่ ต่อเติมเพื่อหยัง ลาวเว้าหยอกซื่อๆ เขาเจ้าน่ะบ่รับงานอื่น คันยังบ่แล้ว กูได้ยิน กูก็เชื่อใจมึงแหละที่มึงบอก เออ ถ้างานเขาบ่แล้ว เขาบ่รับงานอื่นได้ป่ะ มีแต่ เออ ก็เลย มีแต่หยุด มีเฉพาะงานเจ้านี่แหละนี่นะ เขา คันสิหนีก็เฉพาะแต่เจ้า เออ คันสิหนีก็เฉพาะแต่งานของเจ้านี่แหละ งานอื่นเขาบ่เคยหนี โอ้ เมื่อยเลยเนาะ มึงว่าผิดแล้ว งานมึงบ่แล้ว เขาก็ยังมารับงานกูนั่น ผิดบ่ เออ เงินเถิงเขาก็มาได๋ เออ ให้เงินปุ๊บเขามาปั๊บ เงินเถิงอีหยัง เฮาเว้ากับลาวแล้วว่าลาวสิแบ่งกันค่าจ้างให้เฮานำที่มารับอยู่นี่ ค่านายหน้า เออ โอ้ เนี่ยพี่น้อง แต่ละมื้อคือสิเบิดมื้อละอยู่นี่นะ ช่างข้อยก็ได้เงินไปแล้วก็เริ่มแล้ว เริ่มเมื่อยๆ ปล่อยแอละ เออ เริ่มสิเจ็บหลังเจ็บแอว เงินเบิดแต่บ่แม่นเอาไปใช้ดอก เขาเจ้าบ่ได้ใช้พี่น้อง เมียใช้ ช่างเจ้านี่ใช้เงินบ่เป็นดอก เป็นได้ เอาให้ 10,000 ก็หมดแล้ว 10,000 เอามาใช้บ่เป็นอยู่ ขนาดใช้บ่เป็นนั่นเนาะ มื้อนี้ขาดคนหนึ่งพี่น้อง ช่างแปร หยุด 3 มื้อนี่บ่ 3 มื้อนี่แหละ 3 มื้อนี่แล้วช่างแปรนะ หัวหน้าใหญ่หยุดพี่น้อง ช่างแปรผู้ลาวบ่ค่อยเว้าบ่ปากหั้นเด้ ผู้ลาวคนน้อยๆ เออ 400 หักออก 400 อ๋อ ซุมเจ้าไล่เป็นมื้อบ่ ให้กัน เอามาหารกัน อ๋อ มาหาร จำนวนเงินทั้งหมด จะไปบ่ขายกับปัดเดียวกันหมด อ๋อ จำนวนเงินทั้งหมดมาหารอัน ไอ้รายวันแต่ละ สมมุติว่าเอา ผู้นั้นก็มา 5 มื้อ ผู้นั้นก็มา 5 มื้อ อ๋อ บวกกันเป็น 15 มื้อ แต่เงินที่ได้ก็มาหารกัน 15 มื้อ ว่าสิมื้อเท่าไหร่ เขาเจ้าเฮ็ดงานคือกันกับเฮ็ดงานอยู่อัน ทำงาน รู้แล้วว่าถึงมื้อเท่าไหร่ เนาะ อ๋อ สรุปก็คือเอาแบบงานที่เฮาเหมามาเท่านั้นเท่านี้เนาะ มาหารให้กันได้เท่าใด เออ เฮ็ดงานเป็นระเบียบดี ฮักษาข้อยเห็นเฮ็ด ตั้งแต่เฮ็ดเฮือนข้อยมานี่เดือนหนึ่งเต็มๆ นี่พี่น้อง เขาเจ้าหยุดโลดผู้ละมื้อ เขาเจ้าขี้คร้านหักให้กัน เจ้าหยุดข้อยก็หยุดสิ เออ ยาย เต็นท์จองไปแล้ว เต็นท์ ลวดเชือก โอ้ ลวดมามัดนะ มานัวหัวม่วนกันเด้อพี่น้อง พอบ่เครียด เคร่งเครียดไปก็เฒ่าไวเขาว่า มื้อนี้ผู้ใดสิกินอยู่อยู่บ่ หรือนอนนำนำ เอามาแล้ว เจ้าสิเอาตัวใด เขาขอมาสองอย่างนี่ กินอยู่กับนอนนำ เอานอนนำ ช่างเฒ่าจะเลือกไว้แล้ว เลือกเอาเองโลด คุ้มขนาดมางานนี่นะ เขามักแต่ได้กินอยู่นอนนำนี่แหละ เขามักตัวนี้แหละพี่น้อง ส่วนอยู่บ้านก็คือสิเป็นมื้อหน้าพี่น้อง ทาสี เพราะว่าเขาเจ้ามาเฮ็ดอันเคิงให้มันธรรมดาซะก่อน เขาเจ้าเคิงแล้ว เขาเจ้าก็สิพอแล้วล่ะ ของเรา เสาก็ยังบ่ทัน เสาก็ยังบ่ทันได้ว่าซั่น ประมาณทิศหนึ่งทิศปลาย ขายแล้ว 5 มื้อ บ่ เคิงให้ลาวแล้ว แล้วก็ให้ลาวย่อเองโลดแล้วบัดนี้ 5 มื้อได้ ให้ลาวจับเถียงเอาเองเด้อ เชือกเถียงหยังก็ตั้งไว้ให้เบิดเลย เห็นบ่เนาะ วัดให้เบิดเลยเด้ นี่เชือกเถียง เอามาละ เฮาว่าสิให้เขาเคิงให้เจ้าซื่อๆ ได้ เฮือนเฮายังบ่แล้ว เจ้าย่อเสาเองบัดนี้ เจ้าย่อเสาตั้งเสาเองเลย เพราะว่ามันมีแท่นแล้วเด้ กับเชือกเถียงหยังเขาวัดมาให้เบิด แต่สิยากหยัง แค่จับเสามันเอียงๆ มาให้มันเสมอกันเท่านั้น เคยไป เออ เคยได้ผัวกับพ่อกรอยู่ ย่างเสิร์ฟน้ำอยู่บ่ อำมาลาร้อยอาชีพ เดี๋ยวถ้าติดตามตอนต่อไปพี่น้อง อิหยังสิเกิดขึ้นเนาะ บ่แน่บ่นอน คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะ บางเทื่อเห็นช่างอยู่เฮ็ดอยู่นี่ก็อาจสิเป็น ไม่ บ่แน่เด้ บางเทื่อมันเป็นคฤหาสน์เด้ซะ ถืกเลขรางวัลที่ 1 ยืมแล้วก็สิไปซื้อน้ำแข็งให้ ไปแล้วพี่น้อง สบายดี อืม